또다시 추가해서 이거 추가해서 이렇게 하면 돼, 알겠지? 응? 너 캡컷 많이 사용해? 많이. 엄청 많이. 일단 텍스트로 블레이즈 TV 블레이즈 그렇게 칠까? 편집하는 건가? 맞지? 응. 이즈 카메라맨 모두 같이 요거 말풍선 요거 이게 뭐야 잠깐만 그거 아니지 뭐야 이거 괜찮다 그치? 네. 아직도 유튜브 찍고 있어요? 네? 응 찍고 있지 당연히 하하. 웨이브인 이번엔 내가 해볼래. 응? 이번엔 잠깐만. 내가 해볼래. 잠깐만 블레이즈 카메라맨은 여기까지 하고 응. 텍스트 잠깐만 하나 더 추가해야 될 것 같은데 일단 보자. 일단 블레이즈 TV의 블레이즈입니다. 오늘은 또다시 조금 길게 해야 되죠. 블레이즈입니다. 블레이즈 TV의 블레이즈입니다. 오늘은 블레이즈입니다 할 때까지 블레이즈입니다. 오늘은 또다시 영상을 찍었는데요. 잠깐만 여긴 써니라고 적어야 되잖아. 그치? 응. 내 채널도 홍보해줘. 응. 채널 홍보? 근데 이거 편집하는데 엄청 길게 걸리잖아. 맞아. 이번엔 내가 해볼래. 써니. 잠깐만 이걸로 할래? 이거. 잠깐만 내가 할게. 응 알겠어. 줘봐. 아니 줘봐. 야 정훈아. 이거 진짜 착시 효과이지 않아? 맞아. 누가 할 수 있어? 나 작아서 들어가지는데. 이걸로 하고 글씨체는 이거 말풍선도 이거 해볼까? 하고 편집하고 있어 너? 응. 잠깐만 보자. 블레이즈 TV의 블레이즈입니다. 오늘은 또다시 영상을 찍었는데요. 알겠어. 써니 요거 할 때 요거 저건 좀 더 짧게 하자. 응. 그래야 돼. 한 요 정도까지 하면 되고 그 다음에 텍스트 추가해서 훈이 더 해야겠다. 잠깐만 여긴 아니고 이거 지워. 이건 일단 지우고 여기 훈이 나올 때 여기서 훈이하고 월드아트 정훈이가 좋아하는 아이스 에이지 그런 거. 그 다음에 이거 와우. 그리고 애니메이션은 뭐를 할까? 이쪽을 페이지. 괜찮다. 잠깐만. 괜찮네. 그러면 한번 보자 일단. 자, 어훈이. 오늘은 이번에는 뭐 이렇게 하자. 이렇게 하고 요거를 좀 더 짧게 해야 돼. 정훈이 나올 때까지만. 자, 어훈이. 오늘은 이번에는 블레이즈 TV의 발. 그냥 블레이즈님의 블레이즈의 발 이러면 시청자 엄청 웃길 것 같은데. 잠깐만요. 이거 뚜껑이 안 열려요. 그냥 블레이즈라고 적어. 뚜껑이 안 열려요. 응, 열어 네가. 나 못. 그 다음에 이거 하나, 찍는다고 형아, 나 존댓말 할 필요 없어. 뭐, 내가 열게. 먹고. 시원하다. 이렇게 할까? 응? 잠깐만. 블레이즈 발. 뭔가 이렇게 하고. 오 좋다. 애니메이션은 이거 반복으로 글리치. 너무 저건 어지러운데. 두루마리. 방금 뭐 지나간 거지? 두루마리 유.
진동. 괜찮다 이거. 조금 어머 예쁜데? 조금 요 정도 속도라면 될 것 같아. 여기까지 블레이즈 발해야겠는데. 오케이. 너무 귀엽다. 네. 오늘 영상은 여기까지지만 다음 편집 영상도 올라올 겁니다. 안녕. 안녕.